এর মাঝে নয়া স্যার আইছইন, কিতা যেন করুম, মাথায় আমার কুন্তা খেলের না। হুনো বা মতই ভাই, ই স্যারে নানি কুন্তা দি বুঝাইছে না, এমনে এমনে মারিয়া এমনে বুঝাইলা কিস্তির টেকা দেওয়াউ লাগবো। এখন আমি মোবাইল বেচা ছাড়া কুনু উপায় নাই রে বাবা। আচ্ছা। এই মানু, বাড়ি যা, আচ্ছা, বাড়ি যা। আরে এক কাম করি, আমি কই দেবা। তুমি বেশি দিতে পারো মোবাইলটা, বাইরে 1000 টেকা দিস। 1000 টেকা তুমারে দিতাম, তে আর আমি মোবাইল বেচতাম কেনে? ভাই, ও ভাই, মোবাইলটা দিয়া দেন। মোবাইলটা দিয়া দেন। দেখছো নি? দুনিয়াত আল্লায় কত জাতর মানুষ বানাইছে। কিস্তির বেটা এগুরে কিলা লাগে। বুঝলাম না। হ্যাঁ? তুমি দেখি খালি কিস্তি বেটা ওগুর মাত মাতরায়। কিতা অইছে? বেটারে কিতা তুমার বালা লাগি গেছে নি? নাউজুবিল্লাহ। ইগুরে বালা লাগতো কিতা, না লাগতো কিতা? ইগু তো বেটি না। তুমি বুঝলায় কিলা ইগু বেটি নায়? দেখলায় না নি, মাত কথায় চলা ফিরায় হকলতা বেটিন্তর লাখান। ওই তা ঠিক। অইলে বেটি মুখা বেটা ইগু, বুঝছো নি? আমি বুঝিলিছি। মাই, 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 তুমি বুঝিলিছো? কিতা বুঝছো, এ? কও আমারে কিতা বুঝছো? কিতা বা চাচা? চাচিরে লইয়া কই গেছলা? তুমার চাচিরে লইয়া, তুমার চাচিরে লইয়া গেছলাম।